హలో హాయ్ అండి, అందరికీ నమస్తే. మైసెల్ఫ్ రాజా. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో హ్యావెల్స్ కంపెనీ గురించి అందరికీ తెలిసే ఉంటుంది. హ్యావెల్స్ బ్రాండ్ నుండి వచ్చిన అండర్ లైట్ రిమోట్ కంట్రోల్ ఫ్యాన్ అయితే అన్బాక్స్ చేసి ఇన్స్టాల్ చేయబోతున్నాం. ఈ అండర్ లైట్ రిమోట్ కంట్రోల్ ఫ్యాన్ని ఆన్లైన్లో కానీ ఆఫ్లైన్లో కానీ తీసుకున్నవారు కంపెనీ టెక్నీషియన్లతో పని లేకుండా ఎవరికి వాళ్ళే సెల్ఫ్గా దీన్ని ఇన్స్టాల్ చేసుకోవచ్చు. కనెక్షన్ కూడా చాలా ఈజీగా మీకు అర్థమయ్యే విధంగా చెప్పడానికి ట్రై చేస్తాను. ఓకే, లెట్స్ స్టార్ట్ అవర్ వీడియో. మేమైతే ఈ ఫ్యాన్ని ఆన్లైన్లో పర్చేజ్ చేసాము. అండర్ లైట్ ఫ్యాను, రిమోట్, పీసీబీ కంట్రోలర్, డౌన్ రాడ్ క్యాప్స్, ఫిట్టింగ్స్, క్యాప్లు, కవర్స్, ముందుగా ఈ ఫ్యాను 3 రెక్కలైతే మనం ఫిట్ చేసుకుందాం. పీసీబీ కంట్రోల్ని జాగ్రత్తగా ఉంచాలి, కింద పడేయటం చేయొద్దు. రిమోట్, దాని బ్యాటరీ, జాయింట్ ప్లగ్స్. మనం జాయింట్ వేసినప్పుడు టేప్ వేయకుండా, ఇన్సులేషన్ టేప్ వేయకుండా ఈ జాయింట్ ప్లగ్స్ అనేవి ఇచ్చారు వీళ్ళు. వాటిని జస్ట్ టైట్ వేసుకుంటే సరిపోతుంది, టేప్ లేకుండా. ఈ 3 చాలా హెవీగా అయితే ఈ రెక్కలు అనేవి ఉన్నాయి. ఫ్యాన్ మొత్తం కూడా టోటల్గా చాలా హెవీగా ఉంది. ఈ పైప్ కవర్కి 4 హోల్స్ ఉంటాయి లోపల. ఈ హోల్స్లోంచి అయితే మనం కేబుల్ లాక్కోవాలి. ఈ 2 కూడా 2 సైజులు, మనకి ఏ సైజు కావాలంటే ఆ సైజుని అక్కడ ప్లేస్ని బట్టి పెట్టుకోవాలి. 2 సెట్ కాకపోతే కట్ చేసుకోవచ్చు, మనకి ఎక్స్ట్రా ఉంటాయి పైపు. మనం కిందకి కానీ పైకి కానీ కేబుల్ కావాలంటే వాటిలోంచే మనం కేబుల్ లాక్కోవాల్సి ఉంటుంది. ఈ 3 కేబుల్లు ఇచ్చారు కదా, సేమ్ కలర్ మనం జాయింట్ చేసుకోవాలి. చేసుకోవడానికి ఆ పైపు హోల్లోంచి పోవాలి. ఈ ఎక్స్ట్రా ఇవి 3 లైట్ కేబుల్స్. వైట్, బ్లూ అనేది మెయిన్ పవర్ సప్లై, రెడ్, బ్లాక్ అనేది ఫ్యాన్కి వెళ్ళేవి. ఆ 3 లైట్, మిగతా 3 ఎల్లో, గ్రీన్, యాష్ కలర్ 3 కూడా లైట్కి. డయాగ్రామ్ కూడా మీకు క్లియర్గా ఇచ్చాను. ముందైతే ఫ్యాన్ ఫిట్ చేసుకొని క్యాప్స్ పెట్టుకొని ఫ్యాన్ అయితే ఫిట్ చేసుకుందాం. నాకు ఆల్రెడీ సీలింగ్లోంచి డౌన్ రైట్ పైప్లో నుంచి వైర్ అయితే కిందకు వస్తుంది. మళ్ళీ దాన్ని పైకి పంపించుకోవాలి. పీసీబీ బోర్డ్ కంట్రోలర్కి పైకి అయితే పంపించుకోవాలి వైర్ని. మళ్ళీ పైనుంచి పీసీబీ బోర్డ్లోంచి వచ్చిన రెడ్, బ్లాక్ వైర్లని మళ్ళీ కిందకి ఫ్యాన్ దగ్గర పంపించుకోవాలి. ఆ హోల్లోంచి ఇట్లా జాయింట్ వేసేసి వాటికి జాయింట్ క్లిప్స్ అయితే పెట్టుకోవాలి. రిసీవర్ని పైన ఆ టేప్, డబుల్ బాండ్ టేప్ ఉంది కదా, దాన్ని తీసేసుకొని ఆ పై క్యాప్ కంటించుకోవాలి. ఇక్కడ నార్మల్గానే ఉంటుంది, ఇక్కడ ఏం కనెక్షన్లు ఉండవు. సేమ్ నార్మల్ ఫ్యాన్ ఉన్నట్టే కనెక్షన్స్ 2 వైర్లు ఉంటాయి. ఈ అండర్ లైట్ అనేది క్లిప్ టైపు, జస్ట్ లెఫ్ట్ సైడ్ రొటేట్ చేస్తే ఓపెన్ అవుతుంది లైట్ అనేది. ఈ లైటు 2 కలర్స్లో వస్తుంది.
ఈ ఫ్యాను 90 వాట్స్, ఎల్ఈడి లైట్ వచ్చేసి 9 వాట్స్. ఈ ఎల్ఈడి లైట్ అనేది 2 కలర్స్లో అయితే వస్తుంది, వార్మ్ వైట్, కూల్ వైట్. లో కూడా పెట్టుకోవచ్చు, హై లో ఉంది, మీడియం హై లో కూడా అడ్జస్ట్ చేసుకోవచ్చు లైట్ని. ఈ రిసీవర్ని అయితే ఇక్కడ నేను స్టిక్ చేశాను. మనం రెగ్యులేటర్ అనేది 5లో పెట్టుకొని స్విచ్ అనేది ఎప్పుడు ఆన్ చేసుకొని ఉంచుకోవాలి దీన్ని ఆపరేట్ చేయాలంటే. స్పీడ్ కంట్రోలర్, లైటు, అన్ని అడ్జస్ట్మెంట్లు ఈ రిమోట్లో అయితే కంట్రోల్ చేసుకోవచ్చు. ఈ ఎల్ఈడి లైటు ఎప్పుడైనా ప్రాబ్లం వచ్చినప్పుడు జస్ట్ అన్లాక్ చేసుకొని మేల్ ఫీమేల్ ప్లగ్ ఉంటుంది, దాన్ని రిమూవ్ చేసుకోవచ్చు. ఇన్స్టాలేషన్ అయితే చాలా ఈజీగా ఉంది. ఫ్యాన్ టోటల్గా 4 kgs వరకు ఉండొచ్చు, చాలా హెవీగా ఉంది. ఓకేనండి, ఈ వీడియో మీకు అర్థమైందని నేను అనుకుంటున్నాను. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ, బాయ్ బాయ్.